ฮายาบูซามุนกรามุนนั่นคือยิงเธอไอ้เมียนบาชดชะได้มันกลัวเชื่อบางการลาบ้านอะไรคางอาศัยเลนซาซินดามินชมัวซาซินดึกนี้นั่นโยฮายาบูซามันเลงบาจริงจำทุสนาเมื่อถัดตาควอตันเลงคูนไอ้ตราบควอตคือมีอารมณ์ท่าติดยิงติดยิงทีนี้บาการพูดนั่นคือตรากระจายๆเลยโอเคอู้รุกี้อยากอยากอยากยิงไพล์มันเต้นเนี่ยท้องนี่บาโยนไปเลยบารอสังหาเชียเพลินจำได้เซเว่นไตเต็งโอพีก็ดูจิตไตเต็งจิคีเพลเยอร์สำหรับไอเอ็มพีมาเนี่ยแต่ก่อนคือมาคือเซเว่นก่อนโยเต็งอ่ะไปยังไงมาก่อนโยชุมนุมบาซีโยเต็งมาดองโอเคประเดี๋ยวมาตู้สกิลยนต์ได้แต่กลุ่มปุ่งแต่ตามนั้นตู้สนาตะลึกกาลายมุ้ยนี่ประเดี๋ยวมาแต่ก่อนคือบานเคิร์นจิมูนสมาร์ทสปีบล็อกเฮโร่แต่งปรามระบอกทางไอเอ็มพีก็เอ็กก็ดูจิตข้างเซเลนซาซินคือยังบานเคิร์นเนี่ยเลยนั่งหายกลุ่มไปแต่สำคัญนั่งกลุ่มเป็นทุกการเสียมันซึ่งคีปรามเนี่ยระบอกเนี่ยแต่ก่อนคือหนึ่งมีการชนะจิมูนนั่งการก่อปรามเดล้าปีกลมหุ่นมัดโฟนบาร์ก็ดูจิตเนี่ยออกเนี่ยคำบรรทุตีชนะบานดับเดล้าบาร์ซึ่งออกเนี่ยพญาซาควอมทรอปีกติดจุดมัดโฟนพญาซาควอมทรอทีมคิวหรือทีมบลูหรือทีมเรดเนี่ยแต่ก่อนคือหนึ่งตัวบานบาร์มาไปเดล้าบาร์เยอะคือสบายเป็นแต่เนี่ยอันนี้บาร์การสำคัญคอมเพลreceive call นั่งมันเนี่ยเดี๋ยวมีการอัปเดตสําหรับ3นาที5นาทีต่อ5นาที refresh ម្ដងអញ្ចឹងអ្នកទាំងអស់គ្នាចុចលឿនបានមុនអ្នកទាំងអស់គ្នាបាទជាមួយកូនអាចនឹងឡើងលុយតាមលទ្ធភាពរបស់ដឹងតាមនេះអ្នកទាំងអស់នេះបន្តែគឺវត្តទី1ឲ្យឡើងដល់10ដល់10បាទចាគឺអាចនឹងបានច្រើនបាទនិយាយទៅសម្រាប់អ្នកដៃលះដៃលះអ្នកទាំងអស់គ្នាបាទโอเคจังยืนนั่งจับตามจุ่มเงินการประกวดครึ่งเป้มันเป็นยืนเนี่ยแต่ก่อนคืนปีมัดโฟเนี่ยก่อนคืนไอ้หนึ่งตัวบานจุ่มเงินเพคคิงสำหรับทัวร์การเล่นเตลเลอร์บาร์โมบายลิจันแบงแบงโดยสารแต่ขางคนบนมัดโฟก่อนบานออปติมายเตลเลอร์บาร์เซว่าอินเทอร์เน็ตทำการเล่นเตลเลอร์โมบายลิจันนั่งรุ่ยรอแล้วจังเนี่ยก่อนคืนไอ้หนึ่งตัวบานกับจับของการเล่นโมบายลิจันยังสมูทเหมือนเดิมมันทำแต่เป็นนอกหนึ่งตัวบานบนดิมอนปีข้างโมบายลิจันดอตามมาไพ่ดิมอนมาไพ่กรอบมาแล้วครับปิดมาเพย์กรอบไปมาตุสกิจชนบ่าเยอะแกมจับตามโจยเนี่ยงอคเนี่ยบ่ายิงจับตามบานคืนจมูกในการประกวดนี่มันสกัดแทนงอคเนี่ยตัวบานพิมสบายดีดีในการประกวดมัดโฟนออสตาอันนะอินวิทชั่นออทอนมันบ่าครั้งมีสามโมบายเจนแบงแบงปีกรมหุ่นมัดโฟนในครั้งไงจังสัปดาห์นี้อย่างรีดีแต่มาดองบ่าจังการประกวดคือจับตามบ่ารีบจับหมายบ่าในครั้งอิมพิวนิตี้เคเอยิงบานคืนสมาร์ทสปีดนั่งคือยิงคืนยังมันนี่คือยิงเมียนจมูกนั่งบุ้มให้นั่งគ្នាមកញ៉ឹងគឺមួយទៀតបាទពីរ៉ុកគីបាទចាសៀបមកញ៉ឹងចាឥឡូវយើងមកមើលអ្នកទាំងអស់គ្នាបាទពួកគាត់ចាប់ផ្ដើម run land ចូលតែម្ដងអ្នកទាំងអស់គ្នាបាទមានការទិញដបស្រាបាទពីរអ្នកពីខាងបាទ IMP ខ្លាចទុះខុសគ្នាអ្នកទាំងអស់គ្នាបាទខ្លាចខិកទៅគ្នាឯងអញ្ចឹងណាហ្នឹងហើយទៅចំគ្នាឯងប៊ូមគាត់លេងទៅលើ Xbox បាទរ៉ុកគីគឺលេងលើ Valor 7ក៏លេងមួយបាសៀចំណែកអ្នកក៏លេងទៅលើ Chohead ចំណែកអូពីលេងទៅលើ Link បាទសមាជិកភាព Spaghetti លេងលូណុកដល់តែបាទ Need My Princess បាទលេងលើ Bellary ចំណែក3អ្នកនេះគឺចាំមើលគឺមាន Mr. Blue លេងទៅលើ Hero បាទ Lancelot បាទចំណែកឯបាទ Black Coconut ទៅលេង Hayabusa ចំណែក Denzo គឺគាត់លេងទៅលើ Kagura បាទតែគ្នាមកប្រើ Spaghetti យើងមានបញ្ហានេះអ្នកទាំងអស់គ្នាបាទហើយក៏ដូចជា Early Item របស់គាត់យើងបានឃើញបាទបាទសភាពខាង IP លេង roaming 2បាទចំណាយឲ្យខាងសាឡាសាស៊ីនលេង roaming 2ដូចគ្នាបាទឥឡូវនេះមានការ contest យកកន្លែងនេះបាទហក់ចូលពីលេងចាប់បាត់បើក៏យ៉ាងណាប្រិមត្តសុគយអូយណៃកើធ្វើបានអស់មែនទេទូចូលមួយដៃស្ទើស្មាកទីមកគ្រប់ហត់ទៅបាទបាត់តាហើយចៃដល់មីស្ទ័របលូគឺគាត់ស្មៃបានជាមួយនឹងបើអូបើសិនគាត់មាន level 4មិនចាប់បានទាំងអស់នេះចាបាទចៃដល់នេះរឿងមិនអាចទៅរួចទេគៀងឡេតិកអត់អាចអត់អាចទៅរួចទេតាម1នាទីគាត់ចេញមក level 4លៀមបើសិនជាមានការ contest អញ្ចឹងបាទប៉ុន្តែចៃដន្ត Mr. Blue គឺគាត់ស្ទើរបានតិចបើគាត់មាន level 4អាចធ្វើការចាក់បានប៉ុន្តែចៃដន្ត OP មានជាមួយ Red Bull តែគាត់អត់មានជាមួយ Blue Bull ក្រោយនេះតម្លាក់ឈាមមួយពី Seven អាចមានបៃហក់ចូលក្រោយនេះលីងអូយ Red Bull នេះគាត់យកតែជាប់ពេកជាប់បៃអូឡងមែនតែនមកនិយាយទៅមិញបើលរិចគាត់ចូលទៅដាក់ភ្លាមគឺនិយាយទៅធីមគាត់គឺ smooth 5នាក់ចូលតែម្ដងបើលរិចមិញអ្នកទាំងអស់គ្នាគប់ skill មកឋានដល់ទៅ3នាក់ហត់មកក្រោយវិញបិញផ្ទុះឡើងលើទៀតបាទអូយ skill របស់គាត់ល្អខ្លាំងមែនតើអ្នកទាំងអស់គ្នាបាទ Silent Assassin មួយឈុតមិញនឹងធ្វើឲ្យខាង Impunity KH បាត់បង់សមាជិកច្រើនដល់ទៅ3នាក់បាទ wow បាទពិតជាមិនអាចប្រឡែងតែហេបាននោះទេប្រិយមិត្តទស្សនិកជនបាទ Nike មិញក៏គាត់ធ្វើបានល្អព្យាយាមចូលទៅវាយ solo បានលុនុកមុនគេទៀតហ្នឹងមិញបាទល្អខ្លាំងមែនតើមិញធីមហ្វាយមិញធ្វើឲ្យ Haya គាត់បានបើអញ្ចឹងលេងហៀងអត់បានអត់បានបើហ្នឹងហើយបាទយូមអាសាស៊ីនទាំងពីររបស់ខាងបាទ Silent Assassin គឺមានជាមួយ Blue របស់ទាំងពីរម្ដងបាទអញ្ចឹងគឺគាត់ត្រូវការដក clear ដើម្បីធ្វើការ farm បន្តិចសិនខ្ញុំជឿបាទដូចនឹងអញ្ចឹងគឺគាត់មានជាមួយនឹងបាទចាំងក៏ creep គឺច្រើនតែគាត់អាចធ្វើការ farm សំគោលសំបីបានអញ្ចឹងណាបាទចំណែកនេះគឺគាត់បាត់បង់កន្លែងនេះហក់ចូលអូយចាប់កំបោកកន្លែងនេះបាទ counter RT គ្នាទៅវិញទៅមក3បូក1ទៅប្រៃ coconut បាត់ទៅហើយអ្នកទាំងអស់គ្នាបាទសោកស្ដាយមែនតើគូកណាត់បាទកាន់បើបានប្រហែលជា1នាទី3ចាំលោប1បាទទៅបាទតដៃរូបទេបាទព្រោះដូចតែបានឃើញអញ្ចឹងបាទខ្ញុំឃើញមើលសមាជិកភាពលីងដូចជាមិនសូវស្រួលបាទយើងចូលទៅដល់ឃើញលីងហក់ចូលមែនបាទគឺគាត់លូនលឿនពេកតែច្រើនគាត់មានហាយាគាត់ប្រើឡាស់ស្គីលមិនក៏អត់អាចរត់
รูดปีกันดับไดลิงได้บ่าโดยสารแต่ใบใบดังใบมวยของปอมไหมบ่าอะไรนี่สมาร์ทสปีดเบอร์สมาร์ทเบอร์ทีปีอะไรเบอร์กระห้องเชิงมังมุ้นบ่าจากอัลติเมทโยต้าโดมิสเตอร์บลูสไลด์ได้แต่ปลายตรงปลักปลักปุ๊บปังไอ้นาในมาปุ๊บจอดอัลเทียนจอดสมัยนี้ตุกสมัยหนึ่งใบบ่ากันแทชมวยนั่งดูบ่ามาใบจังการไออย่างพี่เป็นนี่คือก็เธอแต่เห็นกระบุนคาวเธออย่างไม่กระด้างคือชี้ยิ้มซิกชูจะบุญบลูเบอร์เอาไอ้ตะลึงโอปีบ่าเส้นที่ก้อนปัดปังอะไรนี่ไอ้หนึ่งเป็นปังงาบ่าโอ้ยมวยในโซโล่มวยสมาร์ทปีไนเกอร์ปุ๊บจิตใจเนี่ยใส่เมนเทนเนี่ยต้องเล่นดับบานเคยจะมวยนังการอย่างยิ่งบ่าก้อนมุนนี่บ่ามันเป็นจมูกนังร็อกกี้เล่นตะเลอร์ไปแล้วจังมาบ่าโอปีเล่นตะเลอร์ลิงบ่าเดี๋ยวคือทำไมแม่นบ่าก่อนในคุณได้แต่ก่อนเบิ้งตะเลอร์บ้านใบประตูโยต้ามันก็ได้ใบโซนบ่ายิงจังโอเคไกลนี่ไกลนี่ปามุสมาไปมาตู้สิงห์จุนถึงกระตั้มติดตาไอเต้บ่ามาไว้ไงแววบ่าฮอตโจ้แต้มน้องสปาคตี้จ่อจ่อจ่อไปรอจ่อจมูกนังฟลิกจังโอปีคอนเทิร์นสับโยต้ามน้องปลาในเกอร์ตีบ่าอะไรนี่โอ้ยไวไกลนี่บ่าเบิ้งเลยดักสกิลออกลังเมนเทนไปมาตู้สิงห์จุนใจดอนไอ้โดยตะบานคืนจังแลนสล็อตมิสเตอร์บลูสิกชูบานบุกเฮียอะไรนี่นายเกิร์ดได้ตามนี่ปรินเซสจัดบานไดโรกี้ออกล้อมาเป็นโอปีทัวร์บานอ๋อบ่าโอปีสิกชูไปมือมิสเตอร์บลูไหลดับบุกเฮียบานตะลึงลิงลิงออกกระลาไปมาปลายอาญาบุษามมาขอบใจกันที่อู้เดนโซ่เดี๋ยวจะก็ฟลิกเกอร์ตื้อกุบสกีเราใจดอนไอ้นายออกเรียบานเลียนดาปิบูมวยตีนมวยไดแมงสิกชูบานอะไรนี่สมองดาเจนมาตีนกอบสตรีบ่าคือทีมประกอบทัวร์บานหล่อคลังตะลึงสมาร์ทสปีมไปไข่บานในทางไอพีเคเอ็กคือกอดไข่สกีต่อโอปีนั่งกอดย่อ energy มาวิ่งยิงจะปิ้งก็มาจัดย่อจัดย่อบานคิดก็ตลบคอยยิ่งได้กวาดเทอมไหมกูกวาดไว้ energy กูเดี๋ยวซาคิดเอาเฮโร่ดำไหมกวาดนั่งไงจ้าบ่าอะไรยิ่งเคยเอาปีกระดานนี่คือกวาดมีนจมูกนั่งเบิร์มมาวิ่งแบบเบิร์มมวยนี่คือเบิร์มใบไปมาตัวสิ่งจนคือเบิร์มคิวเบิร์มหอมก็โดนจีบเบิร์มตายกูกวาดย่อต่างแต่งดองจ้าบ่าสมาร์ทสปีดคางซาเลนซาเซนคือแปลงแลนมวยเอาหายาบูซับชียิมโซโลแลนจำนายไอสมาร์ทสปีดจากบูนเซนที่ชียิมลิงประสิทธิ์สันบูนมวยบ่าตกย่อตายดองดำไปทัวร์การรัตเต้บ่าก็ทั่วบ้านล้อก็ชี้จำไหนมวยได้ประเด็นใจดาวได้โอเคไรนี่ลิงคิลิงสปรีตเลอร์ลูน่อยโดยขี้สปาเกตตี้มันคือกวาดล้างมาหนียายตะเลอร์ตัดติดประกอบยิ่งสงสารเป็นคนการเจริญเรื่องคอมโบประกอบแต่กระดานนี่สมาร์ทสปีดคางไอเอ็มพีออนเลนจมูกอ่ำอ่ำโดยกระดานมุนเต้บ่ากระดานมุนก่อนเลนอ่ำอ่ำได้ประเด็นคิดก่อนเลนอ่ำอ่ำเราเป็นจังไอเอ็มพีก่อนเลนอันเมียนอ่ำอ่ำเป็นจังเห็นประมาณไหนโยลูนต้องเติมติดจะสตาร์ทบ่าบ่าอัดเบอร์ฟาร์มอัดเจงไออัดเจงไอการก็ได้ยอมมาสปอร์ตอย่าให้นักกีจมเริ่มมวยโอเคจะไปก็ปงทักการผวายนักไล่แรดเบอร์ดุจนี่นักไล่นี่ไอหนึ่งทักการสตีลเบอร์หรือยังไงบ่าโจไวยอแต้มดอกไปมาตุ้งกันยศทอนคาวเทอร์สกีปีโอปีจับมวยปลาไกลนี่มาบ่าวจับมวยนักสกีมากวดเดี๋ยวต้องลาสกีก่อนไหมสตีลเบอร์บ้านลอยมองจอมมองทางมีทางมีรอบ่าโอเคในแต่บรรดาในซาจะพอบอกว่าไต่มิสเตอร์บลูอันนี้มันไปไงบ้าบวมสิคิวมันคิดมิทมวยฟลิกตามไปกันอัดเงียนหนุ่มเต้เนี่ยเขาเรียกแบบคูดาวน์ดับสกันเชียงเนี่ยอันนี้บ้าบอกว่ามีฟลิกแม่งเตยลูแม่งเตยบอกอย่าให้น้ำมวยเลนส์แล้วเธอโดนฟลิกถอยขอดบานเรือด้วยทีนี้อย่ารอกลางเต้นสกีบอกว่าสกีจะก้อยกับฟลิกสกีนี่กับฟลิกจังมันไอคอนเทอร์กันแต่สำคัญคือก่อนเล่นกับโบจมวยนั่งบ่าตราบอกว่าไอ้ยังมีปัญญาแต่จะด้านในยังใหญ่จังคือไอ้ของ PKA คือก็แต่ซาจำพอฟาร์มเอาปีมีไอ้ทำกอโอเคแล้วขณะเป็นนี่ได้บลูเบอร์บลูทีมก็ตัวบ้านเลยดับรามจอดใบเคไอ้เรดทีมก็ตัวบ้านดับปีจอดมาเคยังต้องสำเร็จลอยเกือบฟักขาดเคลียร์มาหนิให้จมูกนังกาเคลียร์เว้นคือบลูบ้านบวนเคลียร์จมูกนังเรดทีมก็บ้านบวนเคลียร์โอ้ยนี่ตีบ้านก็ลองพอดไปมาตู้สกิลจนโดยมาเคยสมบัติจีจานมาบกปลายมิสเตอร์บลูไพรถจักรสกีรถยอแต้มน้องไปมาตู้สกิลจนจอดเชิงในเป็นเซตไตเต็งบอลเลอร์ได้ตั้งไพรบัตรให้บ้านสำคัญนั่นคือสมบัติในแต้มต่อจังดึงดันโซ่ได้ประเดี๋ยวบ้านสโลสโลตีตะเปิลบ้านซาตารหัสเนียมก็คือกังห์ฮะบ้านจีจานจีจานเตยเลยเตยเนี่ยตั้งเอาที่จีกังดองบ้านการมุ่งจีจานยงวิ่งเล่นเตยนั่นคือโอ้เตยเนี่ยนะบ้านนี้บ้านพลิกครูแต้มมาเพลสสมบัติโอ้ชิจานกายเหมือนเต้นอ่ะก็เลยเมื่อไอทัมแต่ละนี่คือดูจะมันคืนจังบันไนเกอร์คือกดลิ้นจมูกนั่งท็อปโกลก็โดยเชียบ่าตามแต่ออฟฟี่บูนปอนโกลงได้สมาร์ทสปีดคางซาเลซาซึ่งคือมีแต่ใบปอนโกลจับบ้านเต้นโซ่เต้นโซ่ไอมีปัญญาบ่าโอ้สปามสกีใจใจดอนได้ลิงหะโจยอดแต้มไปลงดักมุดปลาจับบ้านแต่มีสเตอร์บลูคาวเตอร์มุดได้เบียร์มีสเตอร์บลูดักบ้านตบบอกเคียร์ไอตรีพอกเคียร์หรือยังแน่บ่าบ้านตรีพอกเคียร์ดักมาปลาตรีพอกเคียร์ว้าวยิ่งเกิดมิ้งควันได้โจมาเพลียมมิ้งคือไนเกอร์กดคลิกลงนอจัดอาชีพใหม่เราไปจังตึ๊ดโอปีกดโจตัดดอสดัลลัสกี้ให้โจไปแทมให้ดาซ่าคางเกออินไว้มาปีเตี้ยคือกดโยสตรีพอกเกอร์แต้มดอกดาวบัตตาไฮไนเกอร์แต่จะดาวในกระไรมาเมื่อช่วยโอปีโอปีในแต่ดาซ่าจำฮอโอ้ช่วยเอาโยแต้มดองช่วยโรกี้มิสเตอร์แต้มไม่หนังได้ชีวิตโรกี้โรกี้ซ่อมแต่เมื่อเคยชิมเหมือนเมื่อเคยมองว้าวล้อไม่คนละบอกโอปีมาแลนติกคือโรกี้ไอหนึ่งยังต้องไอหนึ่งบัดบอลชีวิต
บ่าบูมไรนี่ไอ้ต้องรู้จักก่อนอย่างนั้นเรียนดาบมุ้ยไปไอ้เอาหันลิงเดินตามไปกรอยบ่าปิดไปเลยริกใจดาวนี่ดูอยู่บ้านคืนจังแบล็คโคกระดับมีจมูกอาร์เทมิสฟลิกใจอัดจังมาแต่ดองกับเนี่ยออกเนี่ยเซตโนคิลอัดจังอัดจังกับชายแล้วนะโอเคลาสเกียโยแต่มาดองนาทีพอดเซตโนคิลก็เถิดแต่เป็นจังใช่ยี่ต้าบอกก็อัดไปเลยมันคือทางบูมก่อนไอ้หนุ่มหัวหัวจังอ่ะไอ้เมียนชิมซอมีอะไรมาวิ่งสกินสกับว่าโอ้โหจมูกไนเกอร์ซองสักไอ้บุ๋มโดยคเนี้ยมวยตู้มวยได้ว่ะเนี่ยแต่ก็เนี่ยปีเนี้ยบงโอนสเต็ปขึงยนต์ตั้งปีเนี้ยแต่มาดองบ่าเนี่ยอันนี้บ่าโอเคจังมาในทางไซเลนซ่าเซนคือก่อนยิงติงตามปีกรอยโกลบันติกเนี่ยแต่ก็เนี้ยบ่าปูนประปอนโกลไอ้เนี่ยไปทางบัตซินิกอนไฟออนมวยทีมไฟสตีบานมวยยอดไอ้หนึ่งสตาร์ไอ้ไอ้หนึ่งสมาร์ทเนี่ยมาวิ่งจ้าบ่าแต่ไว้ได้สำคัญก็คือไอ้ทัวร์ตัวรุ่ยตัวก็อย่างหน้าบ่าโดยสารแต่กู้ปลอกกู้บกวดคือไอ้พีเคเอบ่าเดี๋ยวผมคือยังปะเหมือนเดิมบ่าสมาร์ทเพียบโดยยังเซเว่นก็กดบางเม็ดไปแต่กดมาดองอะไรนี่ให้คือป้อมกันหรือคือขยายใช่บ่าอย่างที่โดยสารแต่ข้างบลูกดบุกทีมไฟกดเหียงเมียนดับใบเชียงให้งี้ส่วนผู้ป้อมโดยคือโดยสารแต่กดมินไนเกอร์สำหรับผู้ป้อมแล้วนี่คือสมาร์ทเพียบทีมข้างไอ้เอ็มพีบ่าคือกดเดี๋ยวผมจำลิงก์มาแต่ก่อนเนี่ยมันเคยสมาร์ทลิงก์แบบปีมาอย่างเก็บกันไปอย่างไรนี่จับมือปลาชนท้องกันน้องกดไลน์ตามลองทางเมนเทนมาปีลิงก์โอ้ยจับสไลด์กันไรเงินเลยอัลติเมทมากดน้องบอกเคลียร์บ้านมาไทยมาที่บ่าอัลติเมทบอมมิสเตอร์บลูจับน้องไม่รู้จักบ้านที่บอกเคลียร์บ่าไม่ได้สำคัญสเปกตี้บ่าพี่ยิ้มจดจมูกอัลติเมทมากดจดบ้านปลายเตือนไนเกอร์ออกคลังประเทศจดเยอะออฟฟี่แต่จดมันต่อเลยบ่าจดดอตีบ่าอะไรนี่คือบ้านจมูกนั่งดักมาในข้อนี้บ้านดักจังไรบ้านดักที่ดูดบ่าอยู่คือกลายนี่อัลมินดักที่ได้มวยดักนั่นคืออ้อยเชิงเมาที่คือหลอดไปไงบ่าสลบเมาคือสมาร์ทสเปียบข้างไอ้หนุ่มพี่คือกดคาวเทอร์บ้านเลื่อนๆแต่มันโดนไปได้ซาเลนซาซินบดบ่มาโดนยิ่งกดบอมมวยเคลียร์เลื่อนใหญ่ถ้ากดใหญ่เคลียร์บอมมวยเคลียร์เลื่อนหมองอ่ะดังไงย่าคอยบางทีมไฟเพลี้ยมคือกดหักอปีเมาหมองแต่ปัตตกรจำมือออปปี้สิบบาทได้แต่ออปปี้บ้านเบอร์บ้านในม้าแต่ออปปี้ล้างเลื่อนแจงนั่นคือจำไปหลอดไฟที่มาปรางม้าคือปิงเอนเนอร์จีบอกว่าปิงจักรได้สบายเหมือนแต่ว่าว่าอะไรนี่ไอ้ต้องสโลกบุญได้ด่าจมูกเซโดเคียด่าจมูกในฟลอร์ฟรีตายไปแล้วเนี่ยเครียดโอ้ยอ๋อเหมือนแต่ออปปี้ไอ้ต้องทำการสไลด์มวยโอ้ด่าคำเธอไว้เนี่ยอ๋อเนี่ยฟลอร์สันโอฟใช่ไหมบ้านโอเคออปปี้ไอ้ไม่ไปเนี่ยด่าเลยรถจอตามเราเนี่ยตอนนี้อ๋อไอ้ไอ้ทำไว้ให้ย่างก็เหี่ยมหนึ่งโจวันเลยแต่ว่าแล้วก็ฟรีจวบจมูกนังลิงโดยคเนียก่อนหูเตอร์ล็อกเตอร์ลูน้อยแต่ลูน้อยมีฟรีโดยคเนียบาคาวเทอร์บาไอทำคาวเทอร์เตอร์สกีนมวยในมวยเดอะบาเฮโร่นั่นคือปัจจัยสหายเหมือนเต้นบาเอาไว้ได้สำคัญนั่นคือไอเอ็มพีเคเอคือกอบชียืมกรอบสังกัดเตอร์เบอร์แตงฟรีเดอะบอคางเซเลสซาสินบานยางหล่ออ้อเอาไว้ได้ยืมไอเกิดมาโครงการลิงบอกรอนบังต้อนชื่อแต่กอดคงจะออกกระลาจำจมูกนังวอเตอร์เมียนลอดนะขนมฮันบินตีอะไรนี่มาจุดการบัตรเตอร์ไนเกอร์เอาไว้ได้สำคัญนั่นคืออบ้า yeah. มวยมวยสันนะประดาเอกรมกายเปย์บ้าปัญญาได้บัตรสัญจรกะนามวยเด็กกี้จับอุปปีบ้านยิ่งกระทำซาเลอร์อาซาซินคือก้อนไอ้หนังต่อไทยตะลึงหลอดบ้านแต่ดอกอย่าจริงจำเออสันบุตรซาเลอร์ซาซินนั้นคือก้อนชนะตะลึงคิดเคยมาเดียบ้านแต่ซาแต่หลอดนั่งไงบ้าไฟนามวยคือก้อนหลอกตะลึงไฮโรดัมเมกจังมาในตันลิงอันไอ้ไปไปแห่งขนมกลางในสระนังเต้บ่าจำมาไปวิ่งตีดีดหลอดจังม้าจำต่อไทยเนี่ยบ่ากระไรมาเมื่อจมวยนั่งบ่าโก้ก็โดยที่ไอทัมยังกระไรมาเบอร์ไอทัมแต่งปรามระบบบ่าลิงยิงใหญ่ท่าเฮโร่สำคัญระบบไอพีบ่าลิงออฟฟี่คือคืนนี้มาเมาไอทัมปรับหลอดจับมวยโอ้ยใส่สปีดเลยบ่าเชียร์ยิมอาร์ติเมทคาร์เทอร์ใจดาวได้จับมวยเดียดปราดได้จับมวยเดียดมีตอนมันจิกดาวสำคัญคือจับมาจับบ่าลอยเหม็นเต้นสกีปีข้างเดนโซบ่าซิกชัวตะเลิกการจับตะเลิกออปปี้บานยางละอ้อออปปี้มันเคยเชียร์ยิมจับแต่อัดมินจิกดาวจบลาสกีสโลว์สไลด์สไลด์จ่อขอมาอัดมินจับเก๋ไล่ล้างตะเลิกเกฟรูสันเตี้ยอัดมีมันจับมาดาวสองเหมือนสไลด์มันเกิดมันจะจับเดี๋ยวตัวชอบเชิงนั่นหนังมองบ่าก็เลยมาวิ่งจมูกนวัตมีนชอกลายตารางมาไพ่วินาทีเชียงบอกปีเทอร์ไอค้างไซเลนอาซาซินไอหนังมาต่อไทยจมูกนังหลอดไกลนี่คือมาไพ่วินาทีบ่าดูโยเบสโปรเชียร์เยี่ยมทัวร์อัพจัดสเปนมาโกบ่าสเปนก้อนโก้บ้านแต่ซาแต่ก้อนมีจมูกนังอิมมอร์ทอลิตี้จมูกปีบก้อนนั่งไอหนังเชียงบ่าวิธีสร้างออกลาทำไมไอลิงกลับมาค้างกลอยมีการกดสเกลออกกลางเป็นดอกบอกเคลียร์โยแต่มาดองปีไนเกอร์ตะเลสมาร์ทสเพียบแต่บ้วนบาดไซเลอร์อาซาซินคือชอกลายตรังเป็นดำดองเหมือนคือสเวนมุ้ยโกไข่ทัวร์ออยร็อกกี้พี่ยิ้มเซนอาบานยังโอ้ดักจมูกน้ำโซนเซนเตียงไกลนี้สเปกตี้ตู้มุ้ยปลาปีคาวเทอร์ปีไนเกอร์โฟร์สันคาวเทอร์เว้ยบาดเอาไว้ในสำคัญก็คือจับแต่มาดองปีบูมในกองนี้บาดล้อครั้งเหมือนแต่บ้วนเนี่ยเราบอกไออย่างพีเคเอ็กพี่ยิ้มเล่นกระลาออกจังกลายในกระไรลอดเหมือนคือยางหล่อยังจะกดอัดฟอกคาร์ทัลโลได้ก็กดฟอกคาร์ทัลโลแอนิเมทหมดนั่งไงใช่บ้าโอเคแล้วแมนเทรดปิดแฮง
red team ដាច់បាត់តែហើយអ្នកនរគ្នាជាមួយ Gandhi អូសាទរអ្នកនរគ្នាបាទទៅ IMPKA ដែលគាត់អាចធ្វើបានយ៉ាងល្អមិញខ្ញុំជឿថា